교만하기 그지없구나. 온갖 핵전략 자산들을 긁어모아 총알받이 괴뢰 호전광대를 앞세우고 핵선제 타격에 열을 올리는 대양곤 놓은 전쟁 미치광이 미국이. 연례적이며 방어적이라던 외피마저 완전히 벗어던진 채 우리의 최고 존엄까지 걸고 가맹기는 악명 높은 테러 암살 그 모든 훈련들, 이는 우리에 대한 공공연한 선전포고. 무엄하구나. 무자비한 핵강타가 준비된 최종의 전략무력, 명실상부한 동방의 핵강국 앞에서 감히 자주권 수호 의지를 시험하려 들며 미국과 괴뢰들이 놀아대는 꼴들이 정말 가련하기 짝이 없구나. 그 끝을 알 수 없이 분출하는 무진막강한 백두산 혁명가 항군의 힘 앞에 바다의 핵항공모함은 목줄기에 비수가 박혀 꿈틀거리다 나가 너부러질 변태 동물일 뿐, 하늘의 비일비는 불선하기를 맞아 우스스 떨어져버릴 한갓 두나비일 뿐. 상대도 모르고 감히 벌려놓은 전쟁 불장난, 우리의 자주권이 행사되는 용역에 튕기는 그 한 점 불꽃이 곧 미국의 멸망을 알리는 전주곡이 되리라. 지난 세기 50년대에는 비록 항목서에 도장을 찍을 놈이라도 있었지만 세계를 너무 장약해온 우리의 분노 화산처럼 터져오르는 그날, 임의의 시각에 임의의 지점에서 날아오르게 될 우리의 자랑스러운 주체탄 불선하기에 가까이에 있던 대양곤 너에 있던 군수들은 가장 정확하고 가장 신속하게 가장 철저하게 지도 없이 죽탕치워지리라. 목숨 같은 자주권을 위해, 교례의 통일을 위해, 인류의 평화를 위해 미국이 휘두르는 폭제의 핵을 종의 핵마치로 무자비하게 내리치어 부정의 못이 다시는 솟구치지 못하게 하리라. 정의로운 선군의 복음으로 결의의 머리 위에는 아름다운 통일의 무지개를, 인류의 머리 위에는 평화의 푸른 하늘 펼치어 가리라.